เอื้อยสิเลือกหยัง ระหว่างเงิน 1 ล้านกับกล่องปริศนา เลือกกล่องนี้ แน่ใจนะ แน่ใจ เขย่าเบิ่งก่อน อันนี้เก็บเด้อครับ ถ้าบ่เอาเก็บเด้ เจ้า เปิดเบิ่งเลยครับผม อ๋อ อันนี้ตู้ซักผ้าเป็นจำนวนเงิน 3,199,000 กีบ เดี๋ยวผมเอาเครื่องซักผ้าตัวนี้มาให้เลย โอ้ย ขอบใจ กำลังอยากได้อยู่ ครับผม ตู้ซักผ้าพี่ เดี๋ยวตู้ซักผ้า นี่ ขอบใจ ครับผม อันนี้ก็สิเอาให้เลย เจ้า ขอบใจ เครื่องนี้สิมักบ่มักก็ขึ้นอยู่กับเอื้อยละเด้อ เจ้า เดี๋ยวผมเปิดให้เบิ่ง ว้าย บักงามๆ ลิ้นเมื่อกี้นี่ ว้าย ดีใจจังมาหาคนมา บ่ได้เฮ็ดหยัง ชอบ ชอบ ดีใจ ดีใจ เคยได้ของแถมสิบ่ครับ บ่เคยจักเทื่อ เราขายอิหยังครับ มีขายลูกชิ้น แล้วก็ขายขั่วหมี่ อ๋อ ขั่วหมี่ แล้วก็ ลูกชิ้น มี แม่น มีน้ำ มีน้ำ เป็นล้อซาเล้งเลย ถ้าเหมาเบิดเป็นราคาจักบาท ขอบใจ เดี๋ยวเหมาสิได้กลับบ้านเลย เฮ็ดแจกคนแถวนี้เลยครับผม เพราะว่าผมสิเหมา ถ้าผู้ใดมานี่ก็คือให้แจกได้เลยครับ เจ้า ขอบใจ ปกติเอื้อยเพิ่นขาย 10 โมงก็คือ 4 ทุ่มบ้านเรา พี่เขาบอกว่าปกติขายไม่หมด วันนี้เราเหมาให้พี่เขาละ จะได้ขายหมดแล้วก็กลับบ้านไวๆ นี่ครับ กระทะยักษ์แบบย่อมครับ น้ำสั่งได้เลยนะครับ เหมาหมดแล้ว ได้ยัง ลงมือเองละ ลงมือเองละ ใส่จานกันเลย เอาเลย เอาเลย ได้เลยนะ เต็มเลย ดูเดือดเลยนี่ครับ เป็นไงวันนี้เป็นแม่ค้า สนุกมากค่ะ คือหนูแบบได้เป็นแม่ค้าที่จริงใจแล้ว จะกลับบ้านแล้ว เป็นแม่ค้า ขายแล้วร่ำรวยๆ เฮงๆ เด้อ ขายได้เหมือนเก่าเด้อ ขอบคุณครับ ลูกชิ้นเฮาเบิดแล้วครับ ขายดีมาก เอาน้ำให้ อันนี้คือน้ำใจครับ เพิ่นสิไปเอาน้ำมาให้ คนลาวเพิ่นน่าฮักมากครับ คือภาคอีสานของพี่กรก็จังซี่แหละ เพิ่นตอบแทนน่ะ บ่มีหยังให้ เพิ่นก็สิหาน้ำมาให้